เจริญพร คณะศรัทธาญาติธรรม วัดป่าบ้านโกบเนาะ วันนี้พระอาจารย์ก็จะได้มาบรรยายธรรมเกี่ยวกับพุทธทำนายฝันของพระเจ้าปเสนทิโกศลเนาะ ข้อที่ 16 เนาะ ข้อสุดท้ายเนาะ เอาไว้ให้คณะศรัทธาญาติธรรมวัดป่าบ้านโกบของเราเอาไว้ใช้คิดพิจารณา เพื่อปรับปรุงเปลี่ยนแปลงพฤติกรรมของตัวเองให้ดีขึ้นเนาะ เป็นมนุษย์ที่สมบูรณ์ขึ้นเนาะ ก่อนที่จะเข้าการบรรยายก็จะได้มีกล่าวผญาสุภาษิตเกี่ยวกับพุทธศาสนาก่อนนะ แล้วก็จะบรรยายเป็นลำดับต่อไปเนาะ ก็ขอให้คณะศรัทธาญาติธรรมวัดป่าบ้านโกบเราตั้งใจฟังเนาะ ศาสนาพุทธนี้ถือง่ายคันถือเอา ได้แต่ศีลธรรมศาสดาเพิ่นวางไว้ บ่ไปถือกกไม้ภูเขาเป็นที่เผิง บ่ถือเดือนอีเกิ่งผีฟ้าและหมู่แถน คนอยู่ในเขตแคว้นสิฮู้ฮ่อมทางไป สิสดใสโสภาถ้าเผิงธรรมพระองค์เจ้า บ่เผิงผีหลวงเฒ่าปู่ตาหากินไก่ เผิงพระไตรเท่านั้นคำสอนเจ้าพระศาสดา อยู่ใต้ลุ่มฟ้านี้สั่งที่ท่อพระไตรสาม อยากให้งามโสภีจงเฮ็ดดีเด้อลุงป้า ให้เอาทานเป็นแนวหน้า เอาศีลธรรมเป็นที่อยู่ ภาวนาให้รอบรู้ เอาศีลห้าเป็นเครื่องมือ เฮาต้องเฮ็ดซุมื้อเพื่อขับไล่ของเสีย ให้เหลือแต่ของดี ให้ไล่ผีนอสางฮ้าย ผีมันหลายให้เฮาฆ่า อวิชชานั้นผีใหญ่ เฮาขับไล่ด้วยค้อนอย่าหวังถ่อนว่าสิหนี ต้องใช้ศีลไล่จี้ ผีจึงแล่นหนีหัน ผีจัญไรตัณหาบ่อยู่นำเฮาได้ ผีจัญไรมันย้านได้หนีไปสาวีวี การไล่ผีบ่ยากยุ่ง คันศีลแก้วนั้นอยู่นำ สิมีสุขเลิศล้ำ บ่มีกรรมมัวหมอง ไผผู้ทำตามคอง ศาสดาเพิ่นสอนชี้ สิเวิดเว้นเวิดหนี เวรภัยบ่ข้องเกี่ยว เหลียวขึ้นเทิงเมืองฟ้า สิเห็นแจ้งทางสิไป พี่น้องเอ้ยเนาะ อันนี้ก็เป็นผญาสุภาษิตเกี่ยวกับพุทธศาสนาอีกข้อหนึ่งเนาะ พระอาจารย์ก็จะได้เข้าบรรยายในหลักธรรมคำสอน หรือว่าพุทธทำนายฝันของพระเจ้าปเสนทิโกศลข้อที่ 16 ข้อสุดท้ายเนาะ เป็นผญาภาษาอีสานด้วย แล้วก็เป็นภาษาอีสานด้วยเนาะ ให้คณะศรัทธาญาติธรรมวัดป่าบ้านโกบของเราตั้งใจฟังเนาะ เพิ่นบอกไว้ว่า ความฝันข้อที่ 16 ฝันว่าเสือโคร่งฮ้ายเข้าครัวอยู่ในดง ถืกหมู่กวางกะโยงสิดไล่ซนทางก้น เสือกะพากันหม่นเหี้ยวหนามหลบซ่อน มันสิเกิดเดือดร้อนแท้จั่งใดให้คอยไขพระเอ้ย เมื่อนั้นองค์พุทธเจ้าผู้ตรัสส่องสรญาณ ฮู้ความฝันพญาปเสนสุประการจาต้าน ว่าฟังเอาเถินพระราชาปเสนผู้เป็นใหญ่ ไปภายหน้าบ่ดนแท้หากสิเห็น การภายหน้าประชาสิเป็นใหญ่ เขาบ่ก้มกราบไหว้งอนงอพ่อเมือง กับทั้งบุญเฮืองเจ้าราชาผู้เป็นใหญ่ สิได้ก้มหน้าให้นำก้นไพร่พล บ้านฮักษาละวนแท้กระบวนการ เปลี่ยนปิ่นอยู่เรื่อยบ่มีมื้อว่าสิเซา คนสิอุกอังเอาเฒ่าแก่สิเป็นทุกข์ อุกนำลูกหลานแหลนบ่เชื่อฟังคำเฒ่า สังฆะเจ้าบ่ถือครองคำสวด บวชมาตั้งแต่น้อยๆ บ่เคยได้เทศนา ชาวประชาอยู่บ้านบ่ฮู้ฮอมศีลธรรม มีแต่ทำปาปังบาปกรรมประจำมื้อ ถือเอาได้ความขัดข้องผิดใจกันนิดหน่อย คอยตั้งแต่สิฆ่าบ่เอาไว้ให้ฮกตา เว้นแต่คนผู้ตั้งอยู่ในศีลธรรม พุทธบาทประพฤติตนถูกต้องแนวนั้น สิอยู่เย็นถ้าฮู้จักเอื้อเฟื้อเกื้อต่อสังคม ก็จะสมใจนึกสู่ประการประสงค์ไว้ ให้เข้าใจไว้ถ่อนชาวประชาทุกท่าน พระศรีอริยะบ่มาโปรดให้เฮานั้นก็อยู่เย็น ถ้าแม่นเฮานั้นเว้นจากความชั่วมาทำดี ทุกคนมีศีลธรรมก็ส่ำเย็นบ่มีฮ้อน ประพฤติธรรมกันถ่อนชาวประชาน้อยใหญ่ ความสุขท่านสิได้มื้อหน้าอยู่เกษมท่านเอ้ย นี่ก็เป็นพุทธทำนายฝันของพระเจ้าปเสนทิโกศล ที่พุทธเจ้าของเฮาพยากรณ์ ต่อไปภายหน้าบ่โดนแท้เจ้าหากสิเห็น เราว่า การภายหน้าชาวประชาสิเป็นใหญ่ การภายหน้าชาวประชาสิเป็นใหญ่ เขาบ่นอบน้อม เขาบ่งอนงอพ่อเมือง มีแต่บุญเฮืองเจ้าราชาผู้เป็นใหญ่ สิได้ก้มหน้าไห้นำพ้นไพพล มันหักสารวนแท้ กระบวนการมันเปลี่ยนปิ่นอยู่เรื่อย บ่มีมื้อว่าสิเซา คนสิอุกอังเอา เฒ่าแก่บ่เป็นทุกข์ อุกนำลูกนำหลาน บ่เชื่อฟังคำเฒ่า พระสงฆ์พระเจ้าบวชมาก็บ่ได้เทศนา บ่ได้บรรยาย คนอยู่บ้านก็บ่ฮู้การที่สิรักษากายวาจาใจแบบใด ก็มีแต่ทำบาปปาปรรมนะ ประจำมื้อไปเรื่อยๆ ถือเอาแต่ความผิดใจขัดข้องใจ ก็คอยแต่สิฆ่าสิตีกันนะ ผิดเอาแต่ความขัดข้อง ผิดใจกันนิดหน่อย มีแต่คอยสิฆ่า บ่เอาไว้หกตา เว้นแต่ผู้ฮู้ตั้งอยู่ในศีลธรรม เพิ่นเว้ามานี่ 16 ข้อ ตั้งแต่ข้อที่ 1 จนฮอดข้อที่ 16 เกี่ยวกับคุณธรรม ศีลธรรม การประพฤติทางกาย ทางวาจา ทางใจของเฮา ล้วนๆ เลย ความเดือดร้อนทั้งหมดทั้งมวลเกิดจากกายของเฮา กับวาจาของเฮา กับใจของเฮา ความสุขทั้งหมดก็เกิดขึ้นจากกายของเฮา วาจาของเฮา แล้วก็ใจของเฮา ด้วยการคิดดี เจรจาที่ดี ประพฤติปฏิบัติที่ดี นำมาซึ่งสิ่งที่มันดีๆ ก็คือการหยัง แลกเปลี่ยนเรียนรู้ เอื้อเฟื้อเผื่อแผ่ต่อกัน ก็คือการให้ทาน สิรู้จักเอื้อเฟื้อเกื้อต่อสังคม ก็คือการให้ทาน ผู้ให้ก็ตั้งใจให้ ยินดีที่สิให้ เต็มใจที่สิให้ ผู้รับก็ยินดีที่สิรับ เต็มใจที่สิรับ ผูกมิตรไมตรี ผูกความสัมพันธ์ซึ่งกันและกัน เจรจาชอบ ประกอบด้วยธรรม คิดดีทำดี เอื้อเฟื้อเกื้อต่อสังคม ก็จะสมใจนึกสู่ประการประสงค์ไว้ ให้เข้าใจไว้ถ่อนชาวประชาน้อยใหญ่ พระศรีอริยะบ่มาโปรดให้ เฮานั่นก็สิอยู่เย็น ถ้าเฮาเว้นจากความชั่วมาทำดี ต่างคนมีศีลธรรมก็ส่ำเย็นบ่มีฮ้อน นี่ ประพฤติธรรมกันถ่อน ชาวประชาน้อยใหญ่ ความสุขเฮาสิได้มื้อหน้า อยู่เกษม ถ้าเฮาเริ่มในชุมชนในครอบครัวของเฮานี่ เริ่มประพฤติธรรม รักษากาย รักษาวาจา รักษาใจ เอิ้นว่าสำรวมกาย สำรวมวาจา สำรวมใจให้เรียบร้อย เฮ็ดแต่สิ่งที่มันดี ทำแต่สิ่งที่มันถูกต้อง ตามฮีตตามคอง ตามทำนองคองธรรม หรือว่าตามครรลอง บ่ไปสร้างความเดือดร้อน ให้แก่ครอบครัว ให้แก่ชุมชน หรือว่าสังคม โลกเฮาก็สิน่าอยู่นะ ถ้าทุกคนมีคุณธรรมศีลธรรม คุณธรรมศีลธรรม มีอยู่นำทุกคน แต่ว่าคนเฮาที่สลังพลั้งพลาด หรือว่าทำด้วยบ่มีสติสัมปชัญญะ มันก็เลยเฮ็ดให้เฮาทำบาปอยู่เรื่อยๆ บาปทางกาย บาปทางวาจา บาปทางใจ ถ้าเมื่อเฮ็ดประกอบครบทั้งสามอย่าง มันก็สิเกิดเป็นบาปที่สุด คือเพิ่นว่าน่ะ บาปทางกายส่ำหนึ่ง บาปทางวาจาส่ำหนึ่ง บาปทางใจส่ำหนึ่ง ถ้าเมื่อมันกระทำพร้อมกัน ทั้งกาย ทั้งวาจา ทั้งใจ มันก็สิบาปที่สุด เกิดขึ้นทั้งสามทาง ทั้งกาย ทั้งวาจา ทั้งใจ เพราะฉะนั้น เมื่อเฮาได้ยินได้ฟังพระอาจารย์บรรยาย ก็ให้เฮาระลึกนึกคิดนะ มีสติสัมปชัญญะ มีสติความระลึกได้ มีสัมปชัญญะความรู้ตัวว่า ตอนนี้เฮากำลังทำอิหยังอยู่นะ ตื่นมาแต่ละมื้อแต่ละเว็น เฮาได้ทำทานบ่ ได้รักษาศีลบ่ ได้เจริญเมตตาภาวนาบ่ สิ่งเหล่านี้แหละที่พุทธศาสนาสอนเฮา ฆราวาสญาติโยมก็อยู่ในการให้ทาน รักษาศีล เจริญเมตตาภาวนา คืออยู่ในหลักของบุญกิริยาวัตถุสามนะ นี่ของฆราวาสญาติโยม ตื่นขึ้นมาก็พากันขวนขวายในการให้ทาน หุงหาอาหาร ทำกับข้าว ตักน้ำ เตรียมน้ำ เอาไว้ใส่บาตรพระสงฆ์องค์ข้าเจ้า เอาไว้ไปแกงหัน ไปเพล เพื่อสละความตระหนี่ขี้เหนียว ลดละเลิกออกจากความตระหนี่ขี้เหนียว เพื่อที่ขวนขวายเอาบุญให้เจ้าของล่ะ เป็นเฮือแก้วเฮือทองรองรับที่เฮาสิไปสู่โลกข้างหน้า อย่าลืมว่าเฮามาโลกมนุษย์เพื่อมาสะสมบุญ หาแนวทางที่สิบรรลุวัตถุคุณงามความดี บ่แม่นว่ามาเฮ็ดแนวอื่น แต่ว่าเมื่อเฮาระลึกนึกได้แล้วก็พากันขวนขวายเอา บ่แม่นว่าสิว่า โอ้ย ให้อาจารย์ ให้ผู้ข้าอายุ 50 ก่อนเถาะ เกษียณก่อนเถาะ 60 ก่อนเถาะ ค่อยสิเข้าวัดฟังธรรม ตอนนี้บ่มีเวลาแล้ว อบรมสั่งสอนผู้ใดก็บ่ได้ดอก เข้าวัดฟังธรรมก็บ่ได้ดอก พระอาจารย์เอ้ย การงานหลาย หาเลี้ยงชีพเจ้าของหลาย ถ้าเฮาเฮ็ดทานบ่ได้ เข้าวัดฟังธรรมบ่ได้ เฮาซุมื้อนี้เฮาก็เห็นในโลกโซเชียลต่างๆ มันสิมีพระองค์สงฆ์องค์เขาเจ้าออกมาบรรยายธรรม หลักธรรมคำสอน ออกมาพาสวดมนต์เจริญเมตตาภาวนา เมื่อเฮาเห็นเพิ่นมาแล้วก็อย่าเพิ่งเลื่อนผ่าน เสียเวลาฟังจักหน่อยแหน่ เพื่อได้แนวทางในการประพฤติปฏิบัติของเจ้าของ ให้มันดีขึ้น เจริญรุ่งเรืองขึ้น ให้มันเกิดความสุข เพื่อเฮาบ่รู้ว่าเฮาสิตายมื้อใด เว้าง่ายๆ ถ้าเฮาทำคุณงามความดีมื้อนี้ เฮาก็หวังได้เลยว่าเฮาสิเป็นสุข หนึ่งละ เอ้า เฮาให้ทาน ให้ข้าว หรือว่าให้น้ำโภชนะอาหาร หรือว่าให้เงินทอง แก่เพื่อนร่วมงาน หรือว่าคนที่เฮาเดินผ่าน ต่างคนต่างมีความสุขยินดีซึ่งกันและกัน แล้วก็ปีติอิ่มเอิบพร้อม เห็นเขานั่งกินข้าวอยู่ข้างที่ข้างทาง เห็นขอทานอยู่ เด้ให้เขา เขาก็มีความสุขกับเฮา เฮาก็มีความสุขที่ได้ให้ สละความตระหนี่ขี้เหนียวออกไป เพื่อให้โลกมันน่าอยู่ ถ้าคนเฮามีความเอื้อเฟื้อต่อกัน ในครอบครัว ในหมู่บ้านชุมชนตำบล หรือว่าในอำเภอต่างๆ จังหวัดต่างๆ ในประเทศต่างๆ ถ้าเอื้อเฟื้อซึ่งกันและกัน สังคมเฮาก็สิน่าอยู่ สภาวะโลกร้อนก็สิลดลง ร้อนเพราะหยัง ร้อนเพราะราคะ ร้อนเพราะหยัง ร้อนเพราะโทสะ ร้อนเพราะหยัง ร้อนเพราะโมหะ อันนี้เพิ่นว่าอทิฏฐปริยสูตร เพิ่นว่า มันฮ้อน ฮ้อนเพราะความโลภ ความโกรธ ความหลง ฮ้อนไหม้เฮาอยู่นี่ เมื่อเฮาระลึกนึกได้แล้ว ก็อย่าลืมขวนขวาย พระอาจารย์ก็สิอยู่หม่องเก่านี่แหละ พุทธศาสนาก็สอนให้ฆราวาสญาติโยมอยู่ในคุณธรรม ศีลธรรม บุญกิริยาวัตถุสาม ให้ทาน รักษาศีล รักษาศีลก็รักษาวาจาของเฮา ตั้งแต่หัวจดเท้า รักษากายของเฮาตั้งแต่หัวจดเท้า เท้าจดหัว รวมกับวาจาของเฮาพร้อม วาจาของเฮามันอยู่ส่วนหัว แม่นบ่ เฮาก็รักษากายวาจาให้เรียบร้อย เว้าแต่สิ่งที่มันเป็นประโยชน์ สิ่งใดเว้าแล้วมันเป็นโทษแก่คนอื่น แก่คนรอบข้าง แก่สังคมชุมชน เฮาก็งดเว้น บ่เว้า เว้าแต่สิ่งที่มันเฮ็ดให้เฮามีความสุข ยิ้มนัวหัวม่วน ไปมาหาสู่กัน เว้าแต่สิ่งที่มันเป็นประโยชน์ ต่อตนเอง ต่อชุมชน ต่อสังคม ประเทศชาติ นี่ สิ่งเหล่านี้ บ่แม่นเว้าขึ้นมาผิดหมู่โลด บ่แม่น เว้าขึ้นมาให้เขาเตะปากโลด มันบ่แม่น เฮาสิเว้าอิหยัง สิกระทำอิหยัง ให้เฮามีสติระลึกอยู่เสมอว่า เว้าออกไปแล้ว มันสิเป็นดาบบ่ มันสิเป็นหอกบ่ เพราะว่าคำเว้าของเฮานี่เปรียบเสมือนอาวุธที่ร้ายแรงที่สุด อาวุธอันใดที่ว่าคมก็บ่สู้คารมของเจ้าของ คารมของคนเฮานี่สามารถฆ่าคนตายได้ สามารถแทงได้ทะลุปรุโปร่งไปหมดเลย เว้าอยู่พี้ พุ้นอยู่ต่างประเทศ เขาก็เจ็บใจได้ เว้าอยู่พี้สามารถเฮ็ดให้คนตายอยู่พุ้นก็ได้ เว้าอยู่นี่สามารถเฮ็ดให้คนตายอยู่นี่ก็ได้ เว้าอยู่นี่ให้คนเกิดคุณงามความดี เกิดเป็นบุญแก่เจ้าของก็ได้ เกิดเป็นบารมีแก่เจ้าของก็ได้ เกิดเป็นบุญเป็นบารมีแก่คนรอบข้างก็ได้ วาจาของเฮามันเป็นมีดสองคม เป็นปืน เป็นหอก เป็นดาบ เป็นอาวุธศาสตราทั้งหลาย สามารถสิกลับมาทิ่มแทงเฮาได้ สามารถที่สิทิ่มแทงคนรอบข้างเฮาได้ เมื่อเฮาระลึกนึกแล้วว่าเฮาสิพูดสิเจรจาเนี่ย ให้เฮามีสติระลึกอยู่เสมอว่า เว้าไปแล้วมันสิเกิดประโยชน์หรือเกิดโทษ ให้เฮาคิดก่อนเฮาสิเว้า คือเพิ่นว่า พยายามระลึกให้มันได้เสมอ คิดดีๆ พูดดีๆ กระทำสิ่งดีๆ นี่คือพุทธศาสนาสอนเฮา ขวนขวายในการให้ทาน รักษาศีล เอื้อเฟื้อเผื่อแผ่ต่อสังคม เอื้อเฟื้อเผื่อแผ่ต่อมนุษย์ แล้วก็ประพฤติปฏิบัติด้วยกายวาจาให้มันเรียบร้อย อยู่เป็นปกติ บ่ไปสร้างความเดือดร้อนให้ผู้ใด นั่งอยู่ก็ดี ยืนอยู่ก็ดี เดินอยู่ก็ดี เพิ่นว่ายืน เดิน นั่ง นอน ในสี่อิริยาบถนี้ ให้เฮาอยู่เป็นปกติ บ่เอาไปสร้างความเดือดร้อน แล้วก็เจริญเมตตาภาวนาควบคู่กันไปนำ คิด วิเคราะห์ แยกแยะ มื้อหนึ่ง ในวันนั้นที่เฮาทำมา แต่ตื่นเช้าขึ้นมาเฮากระทำอิหยังแหน่ สิ่งที่มันเป็นประโยชน์ สมมุติว่าอันนี้การเจริญเมตตาภาวนาเนาะ เมื่อดำเนินมาถึงตอนเย็นตอนค่ำตอนแลงแล้ว เฮากินข้าวกินน้ำอาบน้ำแล้ว ก่อนสิเข้านอน เฮาก็ไหว้พระ เข้าไหว้พุทธเจ้า นะโมตัสสะภะคะวะโต นะโมสามจบ หรือว่าผู้ใดจะสวดอิติปิโสภะคะวาได้ก็สวดอิติปิโสไป เมื่อเฮาสวดจบแล้ว เฮาก็ลองมานั่งภาวนา พุทโธ หรือว่าสัมมาอะระหัง หรือว่าคำภาวนาอิหยังก็ได้ที่เฮาอยากภาวนา ที่เกี่ยวกับพุทธศาสนาเด้ พุทโธ ธัมโม สังโฆ สัมมาอะระหัง อันนี้สิ่งเหล่านี้ให้เฮามีระลึกถึงพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บ่แม่นไป หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ อันนั้นมันเป็นนับเลข มันบ่ได้ระลึกนึกถึงพุทธ บ่ได้นึกถึงพุทธศาสนาของเฮา เมื่อเฮาระลึกนึกถึงแล้ว ภาวนาด้วยคำว่าพุทโธ ธัมโม สังโฆ หรือว่าสัมมาอะระหัง จัก 50 ลมหายใจเข้าออก แล้วเฮาก็ลองมาพิจารณาเบิ่งว่ามื้อนี้ ในวันนี้ ตั้งแต่ตื่นเช้าขึ้นมา เฮากระทำอิหยังแหน่ เฮาทำสิ่งที่มันเป็นประโยชน์ เป็นเสบียงบุญของเฮาบ่นั่นล่ะ เฮาได้ให้ทานบ่ เฮาได้รักษาศีลบ่ เฮาได้สำรวมกายวาจาใจบ่ ตั้งแต่ตื่นเช้าขึ้นมาจนฮอดที่เฮานั่งสมาธิ คิด แล้วก็แยก วิเคราะห์แยกแยะออก สิ่งที่มันดี แยกมาไว้ข้างหนึ่ง สิ่งที่มันบ่ดี ก็แยกออกไปไว้ข้างหนึ่ง ตั้งแต่ตื่นขึ้นมา คิดให้มันละเอียด แยกออก แยกเข้า แยกออก แยกออกจากกัน จนกว่าตอนที่เฮานั่งสมาธิอยู่ตอนนี้ แล้วหลังจากนั้นก็คิดจากตอนที่เฮานั่งสมาธิ ย้อนถอยขึ้นไป จนฮอดตอนเฮาตื่นเช้า แยกสิ่งดีออก แยกสิ่งบ่ดีออกจากกัน แล้วก็บัญญัติกับจิตใจเจ้าของ ว่าแต่นี้ต่อไป ผู้ข้านายนั่นนายนี่นี่ สิทำแต่คุณงามความดี ทำแต่สิ่งที่มันเป็นประโยชน์ต่อตนเอง ต่อเพื่อนร่วมโลก ต่อสังคมชุมชน ตลอดไป สิ่งใดที่มันเป็นโทษเป็นบาป ผู้ข้าสิบ่กระทำ ผู้ข้าสิบ่เฮ็ด ผู้ข้าสิขวนขวายเอาแต่บุญกิริยาวัตถุสาม คือการให้ทาน รักษาศีล เจริญเมตตาภาวนา เมื่อผู้ข้ามีเวลาให้ทาน ผู้ข้าก็จะให้ทาน เมื่อผู้ข้ามีเวลารักษาศีล ผู้ข้าก็จะรักษาศีล เมื่อผู้ข้ามีเวลาที่สินั่งสมาธิเจริญเมตตาภาวนา ผู้ข้าจะกระทำในการเจริญเมตตาภาวนานั่งสมาธิ ให้เฮาระลึกนึกถึงอยู่จั่งซี้ เพราะว่าการทำสมาธิกับการเจริญเมตตาภาวนา กับการรักษาศีล มันสิควบคู่กันไป ถึงตอนนั้นที่เฮานั่งสมาธิอยู่ เฮารักษากายวาจาของเฮาให้เรียบร้อย แล้วใช้สติปัญญาของเฮาคิด วิเคราะห์ ปริรอบรู้ในตัวของเฮา หรือว่าในการกระทำของเฮาแต่ละมื้อแต่ละเว็น นี่เป็นของฆราวาสญาติโยม ที่เฮาสิควรทำ เฮาบ่ต้องไปคิดถึงวิปัสสนากรรมฐานคือพระเพิ่นดอก เพราะว่าเฮาอยู่ในส่วนของฆราวาสญาติโยม เฮาต้องเรียนรู้ในการเจริญเมตตาภาวนา ทาน ศีล เจริญเมตตาภาวนา นี่คือส่วนของฆราวาสญาติโยมนี่ ส่วนภาวนา พิจารณา วิปัสสนานั้นเป็นส่วนของพระผู้เพิ่นสิฝึกกรรมฐาน เพื่อสิหาทางบรรลุคุณงามความดี แต่ว่าฆราวาสญาติโยมของเฮามันเฮ็ดบ่ได้ดอก เพราะว่าหยัง เพราะว่าเฮายังอยู่ในกามคุณทั้งห้าอยู่ สิเว้าจั่งหนึ่งเฮาก็ยังครองเรือนอยู่นั่นล่ะ ยังมีห่วงลูก ห่วงทรัพย์สิน ห่วงผัว ห่วงเมีย มีสามห่วงที่ข้องคออยู่ พระที่เพิ่นออกไปบวชแล้ว เพิ่นก็ปลดหนึ่งห่วง สองห่วง สามห่วง ก็แล้วแต่องค์ แต่ละองค์ แต่ละบุคคลที่เพิ่นปลดออกไป หนึ่ง บ่มีเมียแล้ว เพิ่นไปบวช สอง ตัดขาดจากลูกแล้ว เพิ่นไปบวช สาม เพิ่นบ่มีทรัพย์สมบัติอิหยังแล้วอยู่เฮือน ให้พ่อให้แม่ ให้น้องให้นุ่ง ให้ฆราวาส ให้ญาติให้โยม เพิ่นไปหมดแล้ว เพิ่นออกไปแล้ว เพิ่นอาจสิตัดห่วงหนึ่งห่วง สองห่วง สามห่วงเลย ถึงแม้เพิ่นตัดบ่ได้ เพิ่นก็ไปเพื่อที่พยายามที่สิตัดนะ เพราะฉะนั้นเมื่อเฮาเข้าใจว่าพระสงฆ์องค์ข้าเจ้าที่เพิ่นบวชในพุทธศาสนา ก็คือสมมุติสงฆ์ เพื่อที่สิไปเรียนรู้ในการตัดห่วงทั้งสาม ตัณหา ราคะ เห็นบ่ ห่วงผูก หยังก็ ราคะคือเมีย ตัณหาคือห่วงผูกคอก็คือลูก ทรัพย์สมบัติ คือ คือการตัดของห่วงที่ผูกขา ให้เฮาลองคิดเบิ่ง พระสงฆ์ที่เขามาบวช เพิ่นบ่ได้ว่าตัดแล้วค่อยมาบวช เพิ่นมาเพื่อที่สิเรียนรู้ในการตัดห่วงทั้งสาม เพื่อที่เข้าไปสู่ในการปฏิบัติในการภาวนา พิจารณาวิปัสสนา บ่แม่นเข้ามาปุ๊บเพิ่นสิเก่งหมดโลด บางทีเฮาสิเห็นพระที่ทำตัวบ่เหมาะสม เฮาก็ไปว่าให้เพิ่น หรือพระอาจารย์บอกล่ะ ให้เฮามีหิริโอตตัปปะ มีความละอายแก่ใจ มีความเกรงโอตตัปปะ โอ้ย ผู้ข้าศีลน้อยกว่าเพิ่นเนาะ ผู้ข้าบ่กล้าว่าให้เพิ่นดอก บ่ต้องไปติเตียนเพิ่นดอก ให้เกี่ยวกับพระสงฆ์องค์เจ้าเพิ่นสิเว้ากันเอง เพิ่นมีพระธรรมธร พระวินัยธร หรือพระอิหยังก็เพิ่นว่าพระตำรวจ พระวิญญาธิการ เพิ่นมีในส่วนเหล่านั้นที่สิดูแลตัดสินอยู่ดอก เพิ่นมีพระสังฆาธิการที่ปกครองอยู่ เมื่อเฮาเห็นเพิ่นประพฤติปฏิบัติบ่ดี เฮาก็แจ้งข่าวเพิ่นซะ เออ พระองค์นั้นไปเบิ่งให้แหน่เด้อ เพิ่นทำบ่เหมาะสม ผู้ข้าบ่กล้าว่าให้เพิ่นดอก ก็ไปตะเตือนเพิ่นให้แหน่ ไปบอกเพิ่นให้แหน่ สมควรเพิ่นควร แต่ว่าขอร้อง พระอาจารย์บอกว่า อย่าไปจับพระสึก หมู่เฮาเป็นฆราวาสญาติโยม ก็ขอร้องเนาะ อย่าไปเฮ็ดจั่งซั้น มันสิเป็นบาปแก่เจ้าของ ในส่วนที่เฮาเข้าถึงคุณธรรม ศีลธรรมแล้ว เฮาก็สิรู้จักว่าเฮาสิควรที่สิขนขวายในบุญกิริยาวัตถุแบบใด พระอาจารย์ก็ได้เว้ามาตั้งแต่ข้อที่ 1 จนฮอดถึงข้อที่ 16 ก็สิเป็นแนวทาง ให้คณะศรัทธาญาติธรรมวัดป่าบ้านโคกของเฮาไว้คิดพิจารณาปรับปรุงเปลี่ยนแปลงพฤติกรรมเจ้าของเนาะ ให้มันดีขึ้น เพราะว่าเฮาลงมาเกิดในมนุษย์แล้ว เฮาสิบ่ได้เข้าสู่มรรคผลนิพพานง่ายดอก เฮาก็ต้องวนเวียนอยู่นี่ ก็พระอาจารย์ก็ขอให้เฮานี่ขนขวายในบุญกิริยาวัตถุสาม แล้วก็วนเวียนอยู่ในมนุษย์สมบัติ สวรรค์สมบัติ งอไปงอมาอยู่นี่ วนเวียนไปจนกว่าเฮาสิเข้าสู่คุณงามความดี ได้บวชในพุทธศาสนา ได้เข้าสู่ในการปฏิบัติ ได้เข้าสู่มรรคผลนิพพาน ในอนาคตกาลข้างหน้า อันนี้พระอาจารย์ก็ฝากให้คณะศรัทธาญาติธรรมวัดป่าบ้านโคกของเฮาอยู่ในคุณธรรมศีลธรรม เจริญด้วยการให้ทานรักษาศีล เจริญเมตตาภาวนา ขนขวายในบุญกิริยาวัตถุสามเนาะ เป็นเฮือแก้วเฮือทอง ที่สิรองรับเฮาไปสู่เทวโลก มนุษย์โลก เทวโลก มนุษย์โลก จนกว่าสิเข้าสู่นิพพานเนาะ สุดท้ายนี้ ก็ให้คณะศรัทธาญาติธรรมวัดป่าบ้านโคกของเฮามีอายุมั่นขวัญยืน มีวรรณะผ่องใสที่สวยงาม มีความสุขกายสำบายใจ มีพละกำลังที่สมบูรณ์ มีพลานามัยที่แข็งแรง มีสติปัญญาขวนขวายในการให้ทานรักษาศีล เจริญเมตตาภาวนา มากด้วยเพื่อนพ้องบริวาร มากด้วยโภคทรัพย์ เงินไหลนองทองไหลมา เป็นเศรษฐีทุกตนทุกคน เกิดชาติใดภพใดก็ให้เกิดในพุทธศาสนา ได้ดูแล ได้อุปถัมภ์ค้ำชูพระพุทธศาสนา จนกว่าเฮาสิได้บวชในพุทธศาสนา จนกว่าเฮาสิเข้าสู่มรรคผลนิพพาน ในอนาคตกาลข้างหน้า พุทธัง สรณังคัจฉามิ ธัมมัง สรณังคัจฉามิ สังฆัง สรณังคัจฉามิ สาธุ